쇼미 지원하게 된 하중입니다 살 빼려고 등하길 버스마다 하고 왕복 6키로 걸어가고 그러던 중하길 길 가사가사 하나씩 적어가는 길 래퍼가 되기 위한 꿈 키우는 길 한걸음 한걸음이 아니 열걸음 백걸음씩 걸으니 점점 채워지려 하는 성공 성공이 내게로 오르라 명령을 하네 명령같은거 제일 싫어하지만 실패를 명령하는 것보단 나을거란 생각에 전공의 명령을 들어버린 나 점점 완성형 래퍼가 되어지는 나를 보며 엄청난 자신감을 얻었지 그리고 또 관심을 받았지 유명세를 얻었지 광고도 받았지 수익도 늘었지 난 부자가 되었지 이젠 돈 뿌리고 살 수 있게 되었지 니들과 급이 다른 헤비클라스 깝치면 니 손을 잘라버리는 헤너클라스 난 음식을 잘 먹지가 않니 다 쓸어 먹어버리지 쇼미 더 머니 너 쓰니 머니는 전부 다 쓸어 담아 집에 은행을 차려 이런 내가 부러워 너도 나만큼 노력을 해보길 바를 노력도 안하고 부스러웠다 저 새끼는 뭔데 부자 새끼냐 야 씨발 핵도 저 새끼 아예 나는 흙수저지 이런 개찌를 떨지 말고 나처럼 열심히 노력한 다음에 성공을 향해 향해 해 지금부터 나는 절 이끄는 천장 내 배탈 새끼 전부 다 들어와 여긴 내 경쟁자는 없지 전부 다 발라버리지 생선같은 새끼들 깝치지 말고 내 랩에 기그를 고모터 계속 카피 랩만 해도 니 랩은 대박 대박 낫지 어둡지 않은 실력으로 절대 내 법 같아 칠 수 없는 이 씬에 선언 좀 꺼져 겨져 겨져